హలో ఫ్రెండ్స్, వెల్కమ్ టు కృష్ణాస్ ట్యుటోరియల్స్. ఈ వీడియోలో మనం నేచర్ ఆఫ్ ది ఇండియన్ కాన్స్టిట్యూషన్ టాపిక్ గురించి డిస్కస్ చేస్తున్నాం. ఫ్రెండ్స్, మన కృష్ణాస్ ట్యుటోరియల్స్ యాప్లో లాసెట్కి ఆన్లైన్ టెస్ట్ సిరీస్ ప్రొవైడ్ చేస్తున్నాం. ఈ ఆన్లైన్ టెస్ట్ సిరీస్లో మీకు లాసెట్ క్వశ్చన్ పేపర్లో అడిగే అన్ని టాపిక్స్ నుంచి అబౌవ్ 3000 క్వశ్చన్స్తో ఈ టెస్ట్ సిరీస్ని ప్రొవైడ్ చేస్తున్నాం. సో ఫ్రెండ్స్, టు నో మోర్ అబౌట్ దిస్ టెస్ట్ సిరీస్, ప్లీజ్ చెక్ లింక్ ఇన్ ద డిస్క్రిప్షన్. ఫ్రెండ్స్, మనకి ఇండియన్ కాన్స్టిట్యూషన్ యొక్క స్వభావం, నేచర్ సింపుల్గా అర్థం అవ్వాలంటే ముందుగా కాన్స్టిట్యూషన్ అంటే ఏమిటో, డిఫరెంట్ టైప్స్ ఆఫ్ కాన్స్టిట్యూషన్స్ గురించి తెలుసుకుందాం. వాట్ ఈస్ ఎ కాన్స్టిట్యూషన్? కాన్స్టిట్యూషన్ అంటే ఏమిటి? కాన్స్టిట్యూషన్ ఈస్ ఎ సెట్ ఆఫ్ ప్రిన్సిపల్స్ బై విచ్ ఎ స్టేట్ ఈస్ గవర్న్. ఏవైతే కాన్స్టిట్యూటెడ్ ప్రిన్సిపల్స్ ఒక కంట్రీని ఎలా రూల్ చేయాలో లేదా ఎలా గవర్న్ చేయాలో చెప్తాయో దాన్నే మనం కాన్స్టిట్యూషన్ అని అంటాం. జనరల్గా చెప్పాలంటే ఒక కంట్రీని ఎలా గవర్న్ చేయాలో చెప్పే లానే మనం కాన్స్టిట్యూషన్ అని అంటాం. కాన్స్టిట్యూషన్ ఈస్ ద సుప్రీం అండ్ ఫండమెంటల్ లా ఆఫ్ ద ల్యాండ్. సుప్రీం లా. ఈ కాన్స్టిట్యూషన్ అనేది కంట్రీలోనే హైయెస్ట్ లా. కంట్రీలో ఉండే అన్ని లాస్ కంటే కూడా ఈ కాన్స్టిట్యూషన్ హైయెస్ట్ పొజిషన్లో ఉంటుంది. అండ్ ఇట్ ఈస్ ద ఫండమెంటల్ లా ఆఫ్ ద ల్యాండ్. ఈ కాన్స్టిట్యూషన్ అనేది కంట్రీలోనే బేసిక్ లా. ఈ కాన్స్టిట్యూషన్లో కంట్రీలో పొలిటికల్ సిస్టమ్ అనేది ఎలా ఉండాలి, అంటే ఆ కంట్రీలో ఏ టైప్ ఆఫ్ గవర్నమెంట్ ఉండాలి, ఆ గవర్నమెంట్ అనేది ఎలా రన్ అవ్వాలి, ఆ గవర్నమెంట్ ఫంక్షన్స్ ఏంటి, ఆ గవర్నమెంట్ పవర్స్ ఏంటి, అండ్ ద ఆర్గాన్స్ ఆఫ్ ది గవర్నమెంట్ ఏంటి, ద రిలేషన్షిప్ బిట్వీన్ ద గవర్నమెంట్ అండ్ పీపుల్ గురించి మనకి ఈ కాన్స్టిట్యూషన్లో డీటెయిల్గా మెన్షన్ చేసి ఉంటుంది. టైప్స్ ఆఫ్ కాన్స్టిట్యూషన్స్: రిటన్ కాన్స్టిట్యూషన్ అండ్ అన్రిటన్ కాన్స్టిట్యూషన్. ఫ్రెండ్స్, మోస్ట్ ఆఫ్ ది కంట్రీస్లో ఉన్న కాన్స్టిట్యూషన్స్ అనేవి రిటన్ కాన్స్టిట్యూషన్స్. మన ఇండియన్ కాన్స్టిట్యూషన్ కూడా ఒక రిటన్ కాన్స్టిట్యూషనే. ఈ రిటన్ కాన్స్టిట్యూషన్కి అన్రిటన్ కాన్స్టిట్యూషన్కి డిఫరెన్స్ ఏంటి అంటే, ఈ అన్రిటన్ కాన్స్టిట్యూషన్లో ఈ రిటన్ కాన్స్టిట్యూషన్లో ప్రొవిజన్స్ అనేవి ఒక కన్సాలిడేటెడ్ ఫామ్లో, అంటే కోడ్ రూపంలో సిస్టమేటిక్గా అరేంజ్ చేసి ఒక డాక్యుమెంట్గా రిటర్న్ చేసి ఉంటాయి. ఈ అన్రిటన్ కాన్స్టిట్యూషన్లో ప్రొవిజన్స్ అనేవి ఒక సిస్టమేటిక్గా ఒక డాక్యుమెంట్లో కన్సాలిడేటెడ్గా రాసి ఉండవు. అవి వేరియస్ లాస్లో, కస్టమ్స్, యూసేజెస్ అండ్ జ్యుడిషియల్ ప్రెసిడెంట్స్గా డిఫరెంట్ సోర్సెస్లో ఉంటాయి. Examples of countries having unwritten constitution is Britain, United Kingdom. Rigid constitution and flexible constitution. కాన్స్టిట్యూషన్ని అమెండ్ చేసే ప్రాసెస్ని బేస్ చేసుకొని ఈ రిజిడ్ అండ్ ఫ్లెక్సిబుల్ కాన్స్టిట్యూషన్స్ని డిఫరెన్షియేట్ చేయొచ్చు. ఈ రిజిడ్ కాన్స్టిట్యూషన్ని అమెండ్ చేసే ప్రాసెస్ అనేది కొంచెం డిఫికల్ట్గా, కాంప్లెక్స్గా ఉంటుంది. ఈ ఫ్లెక్సిబుల్ కాన్స్టిట్యూషన్ని మనం సింపుల్గా, ఈజీగా అమెండ్ చేయొచ్చు. యూనిటరీ కాన్స్టిట్యూషన్ అండ్ ఫ్లెక్సిబుల్ కాన్స్టిట్యూషన్. కంట్రీలో ఉండే పాలిటీని బేస్ చేసుకొని ఈ యూనిటరీ అండ్ ఫెడరల్ కాన్స్టిట్యూషన్స్ని డిఫరెన్షియేట్ చేయొచ్చు. In a unitary constitution, the powers of the government are centralized in one government, that is central government or unitary government, and the provinces or states are subordinate to the center. ఈ యూనిటరీ కాన్స్టిట్యూషన్లో యూనిటరీ ఫార్మ్ ఆఫ్ గవర్నమెంట్ ఉంటుంది. ఈ యూనిటరీ ఫార్మ్ ఆఫ్ గవర్నమెంట్లో కంట్రీలో ఓన్లీ ఒక లెవెల్ ఆఫ్ గవర్నమెంట్ మాత్రమే ఉంటుంది, అండ్ అన్ని పవర్స్ కూడా ఆ గవర్నమెంట్కి మాత్రమే ఉంటాయి. ఇన్ కేస్ ఆ కంట్రీలో ఏమైనా స్టేట్స్ ఆర్ సబ్ యూనిట్స్ ఉన్నా కూడా అవి ఈ యూనిటరీ గవర్నమెంట్కి సబార్డినేట్స్గా ఉంటాయి. ఎగ్జాంపుల్స్ ఆఫ్ కంట్రీస్ హ్యావింగ్ యూనిటరీ కాన్స్టిట్యూషన్ ఇస్ బ్రిటన్, శ్రీలంక, సింగపూర్, పాకిస్తాన్. ఈ యూనిటరీ కాన్స్టిట్యూషన్లో కంట్రీ మొత్తానికి కూడా ఒకటే గవర్నమెంట్ ఉంటుంది. ఇన్ ఏ ఫెడరల్ కాన్స్టిట్యూషన్ there is a division of powers between the federal or central government and the state governments, and both are independent in their own spheres. ఈ ఫెడరల్ ఫార్మ్ ఆఫ్ గవర్నమెంట్లో కంట్రీలో 2 లెవెల్స్ ఆఫ్ గవర్నమెంట్స్ ఉంటాయి. ఫస్ట్, the federal or the central government for the entire country, and the state governments for the concerned states. ఈ ఫెడరల్ కాన్స్టిట్యూషన్లో పవర్స్ అనేవి బోత్ సెంట్రల్ అండ్ స్టేట్ గవర్నమెంట్స్కి ఉంటాయి. ఈ ఫెడరల్ కాన్స్టిట్యూషన్లో సెంట్రల్ అండ్ స్టేట్ గవర్నమెంట్స్ ఒకదానికొకటి సబార్డినేట్స్గా కాకుండా వాటి పరిధిలో అవి ఇండిపెండెంట్స్గా ఉంటాయి. ఫర్ ఎగ్జాంపుల్స్, కంట్రీస్ హ్యావింగ్ ఫెడరల్ కాన్స్టిట్యూషన్ ఈస్ ఇండియా, యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికా, ఆస్ట్రేలియా, కెనడా అండ్ జర్మనీ. ఈ ఫెడరల్ కాన్స్టిట్యూషన్లో డిస్ట్రిబ్యూషన్ ఆఫ్ పవర్స్ అనేవి సెంట్రల్
గవర్నమెంట్‌కి అండ్ స్టేట్ గవర్నమెంట్స్‌కి ఉంటాయి. ఎసెన్షియల్ ఫీచర్ ఆఫ్ ఏ ఫెడరల్ కాన్స్టిట్యూషన్. ఒక కాన్స్టిట్యూషన్‌ని మనం ఫెడరల్ కాన్స్టిట్యూషన్ అని అనాలంటే ఆ కాన్స్టిట్యూషన్‌లో ఏ ఫీచర్స్ ఉండాలో ఇప్పుడు చూద్దాం. In a federal constitution, both the federal and the regional governments are coordinate and independent in their spheres and not subordinate to one another. ఫెడరల్ కాన్స్టిట్యూషన్‌లో 2 టైప్స్ ఆఫ్ గవర్నమెంట్స్ ఉంటాయి. ఫెడరల్ అండ్ రీజనల్ గవర్నమెంట్స్. అంటే స్టేట్ గవర్నమెంట్స్, సెంట్రల్ అండ్ స్టేట్ గవర్నమెంట్స్. ఈ బోత్ గవర్నమెంట్స్ అనేవి ఒకదానితో ఒకటి కోఆర్డినేట్ చేసుకుంటూ వాటి స్పియర్స్‌లో అవి ఇండిపెండెంట్‌గా ఉంటాయి. అండ్ నాట్ సబార్డినేట్ టు వన్ అనదర్. ఒకదానికొకటి సబార్డినేట్‌గా కాకుండా అవి వాటి స్పియర్స్‌లో అవి ఇండిపెండెన్స్‌గా ఉంటాయి. ఫస్ట్, డిస్ట్రిబ్యూషన్ ఆఫ్ పవర్స్. ఈ ఫెడరల్ కాన్స్టిట్యూషన్‌లో పవర్స్ అనేవి ఓన్లీ ఒక ఆర్గాన్ దగ్గరే కాకుండా పవర్స్ అనేవి వేరియస్ ఆర్గాన్స్ మధ్య డిస్ట్రిబ్యూట్ అయి ఉంటాయి. ఈ ఫెడరల్ కాన్స్టిట్యూషన్‌లో పవర్స్ అనేవి బోత్ సెంట్రల్ అండ్ స్టేట్ గవర్నమెంట్స్‌కి మధ్య డిస్ట్రిబ్యూట్ అయి ఉంటాయి. అండ్ రిటర్న్ కాన్స్టిట్యూషన్. ఈ ఫెడరల్ కాన్స్టిట్యూషన్ అనేది ఒక రిటర్న్ కాన్స్టిట్యూషన్ అయి ఉండాలి. ఎందుకంటే ఫెడరల్ స్టేట్ అనేది ఎఫెక్టివ్‌గా ఫంక్షన్ అవ్వడానికి ఫెడరల్ స్టేట్‌లో డిస్ట్రిబ్యూషన్ ఆఫ్ పవర్స్ బిట్వీన్ ద సెంట్రల్ అండ్ స్టేట్ గవర్నమెంట్స్ అండ్ ఫంక్షన్స్ అండ్ లిమిటేషన్స్ ఆఫ్ ది సెంట్రల్ అండ్ స్టేట్ గవర్నమెంట్స్ గురించి కాన్స్టిట్యూషన్‌లో డీటెయిల్‌గా రిటర్న్ చేసి ఉండాలి. సో, అందుకే ఈ ఫెడరల్ కాన్స్టిట్యూషన్ అనేది ఒక రిటర్న్ కాన్స్టిట్యూషన్ అయి ఉండాలి. అండ్ రిజిడ్ కాన్స్టిట్యూషన్. ఈ ఫెడరల్ కాన్స్టిట్యూషన్ అనేది రిజిడ్‌గా ఉంటుంది. ఈ ఫెడరల్ కాన్స్టిట్యూషన్‌ని అమెండ్ చేసే పవర్ ఎక్స్‌క్లూసివ్‌గా సెంట్రల్ గవర్నమెంట్‌కి గాని, స్టేట్ గవర్నమెంట్‌కి గాని ఉండదు. కన్సెంట్ ఆఫ్ బోత్ సెంట్రల్ అండ్ స్టేట్ గవర్నమెంట్స్ ఈస్ రిక్వైర్డ్ టు అమెండ్ ది కాన్స్టిట్యూషన్. అథారిటీ ఆఫ్ కోర్ట్స్. ఈ ఫెడరల్ కాన్స్టిట్యూషన్‌లో కోర్ట్స్ అనేవి కాన్స్టిట్యూషనల్ సుప్రీమసీని అప్‌హోల్డ్ చేయడంతో పాటుగా సెంట్రల్ గవర్నమెంట్‌కి, స్టేట్ గవర్నమెంట్‌కి ఏమైనా డిస్ప్యూట్స్ వచ్చినప్పుడు ఈ కోర్ట్స్ ఆ డిస్ప్యూట్‌ని సాల్వ్ చేసే అథారిటీ ఉంటుంది. ఈ కోర్ట్స్‌కి ఆ డిస్ప్యూట్‌ని సాల్వ్ చేసే అథారిటీ ఉంటుంది. అండ్ ద కోర్ట్స్ హావ్ ది ఫైనల్ పవర్ టు ఇంటర్ప్రెట్ ది కాన్స్టిట్యూషన్ ఇన్ ఏ ఫెడరల్ కాన్స్టిట్యూషన్. నెక్స్ట్, సుప్రీమసీ ఆఫ్ ది కాన్స్టిట్యూషన్. ఒక ఫెడరల్ స్టేట్‌లో కాన్స్టిట్యూషన్ అనేది ఒక సుప్రీం లాగా ఉంటుంది. కాన్స్టిట్యూషన్ ఇస్ ద సుప్రీం లా ఇన్ ద కంట్రీ. ఈ ఫీచర్స్ అనేవి ఒక ఫెడరల్ కాన్స్టిట్యూషన్‌లో ఉన్న మోస్ట్ ఇంపార్టెంట్ ఫీచర్స్. మన ఇండియన్ కాన్స్టిట్యూషన్‌లో ఈ ఫీచర్స్ అన్నీ ఉన్నాయి. సో, మన ఇండియన్ కాన్స్టిట్యూషన్‌ని ఒక ఫెడరల్ కాన్స్టిట్యూషన్ అని అనవచ్చు. ఇట్ ఈస్ ఎ కాంట్రోవర్షియల్ ఇష్యూ యాస్ టు వెదర్ ది కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా ఈస్ ఎ ఫెడరల్ కాన్స్టిట్యూషన్ ఆర్ యూనిటరీ వన్. మన ఇండియన్ కాన్స్టిట్యూషన్‌ని పూర్తిగా ఫెడరల్ కాన్స్టిట్యూషన్ అని అనలేము. ఎందుకంటే మన ఇండియన్ కాన్స్టిట్యూషన్‌లో కొన్ని యూనిటరీ కాన్స్టిట్యూషన్‌లో ఉండే ఫీచర్స్ కూడా ఉన్నాయి. ఫర్ ఎగ్జాంపుల్, అపాయింట్మెంట్ ఆఫ్ గవర్నర్స్. మన ఇండియన్ కాన్స్టిట్యూషన్‌లో సెంట్రల్ గవర్నమెంట్‌కి స్టేట్స్ యొక్క గవర్నర్స్‌ని అపాయింట్ చేసే పవర్ ఉంటుంది. వితౌట్ కన్సల్టింగ్ ది స్టేట్స్. ఈ గవర్నర్ సర్టెన్ స్టేట్ లాస్‌ని ప్రెసిడెంట్ ఒక అసెంట్ కోసం ప్రెసిడెంట్ దగ్గరికి పంపుతారు. సో, ఈ స్టేట్ లాస్‌ని ప్రెసిడెంట్ తన ఆమోద ముద్ర వేస్తేనే అవి ఇంప్లిమెంటేషన్‌లోకి వస్తాయి. ఈ ప్రొవిజన్స్ అనేవి మన స్టేట్ గవర్నమెంట్స్‌ని సెంట్రల్ గవర్నమెంట్‌కి ఒక సబార్డినేట్ బాడీగా చేస్తాయి. సో, ఇదొక యూనిటరీ ఫీచర్. నెక్స్ట్, పార్లమెంట్ పవర్ టు లెజిస్లేట్ ఇన్ ద నేషనల్ ఇంట్రెస్ట్. మన కాన్స్టిట్యూషన్‌లో ఆర్టికల్ 249 ప్రకారం పార్లమెంట్‌కి అంటే సెంట్రల్ గవర్నమెంట్‌కి స్టేట్ లిస్ట్‌లో ఉన్న సబ్జెక్ట్స్ మీద కూడా చట్టం చేసే అధికారం ఉంటుంది. అండ్ నెక్స్ట్, పార్లమెంట్ పవర్ టు ఫార్మ్ న్యూ స్టేట్స్ అండ్ ఆల్టర్ బౌండరీస్ ఆఫ్ ది ఎగ్జిస్టింగ్ స్టేట్స్. మన కాన్స్టిట్యూషన్‌లో ఉన్న ఆర్టికల్ 3 ప్రకారం పార్లమెంట్‌కి మన ఇండియాలో న్యూ స్టేట్‌ని ఫార్మ్ చేసే అధికారం, అలాగే ఉన్న స్టేట్స్ యొక్క బౌండరీస్‌ని చేంజ్ చేసే అధికారం కూడా ఉంటుంది. అండ్ ఫోర్త్, ఎమర్జెన్సీ ప్రొవిజన్స్. మన కాన్స్టిట్యూషన్‌లో ఉన్న ఎమర్జెన్సీ ప్రొవిజన్స్ అనేవి అండర్ ఆర్టికల్స్ 352, 356 అండ్ 360. ఈ ఎమర్జెన్సీ ప్రొవిజన్స్ అనేవి ఎమర్జెన్సీ టైమ్‌లో సెంట్రల్ గవర్నమెంట్స్‌కే కంట్రీలో ఉన్న పవర్స్ మొత్తాన్ని ఇస్తుంది. సో, అండ్ ఆల్సో సింగిల్ సిటిజన్‌షిప్. మన ఇండియన్ కాన్స్టిట్యూషన్ అనేది సింగిల్ సిటిజన్‌షిప్‌ని ప్రొవైడ్ చేస్తుంది. దేర్ ఈస్ నో స్టేట్ సిటిజన్‌షిప్ అండ్ కంట్రీ సిటిజన్‌షిప్ లైక్ యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికా. ఇది కూడా ఒక యూనిటరీ ఫీచర్. ఈ మన కాన్స్టిట్యూషన్‌లో ఈ ఫెడరల్ ఫీచర్స్‌తో పాటుగా ఈ యూనిటరీ ఫీచర్స్ కూడా ఉండడం జరిగింది.
There is a difference of opinion among the constitutional jurists about the nature of the Indian constitution. మన ఇండియన్ కాన్స్టిట్యూషన్ యొక్క నేచర్ గురించి డిఫరెంట్ టైప్స్ ఆఫ్ జూరిస్ట్ ఏం చెప్పారంటే ప్రొఫెసర్ కేసీ వేర్ ఈ డిస్క్రైబ్డ్ అవర్ ఇండియన్ కాన్స్టిట్యూషన్ యాజ్ ఎ క్వాసీ ఫెడరల్, అంటే మన కాన్స్టిట్యూషన్ని పూర్తిగా ఫెడరల్ కాన్స్టిట్యూషన్ అని అనలేము. ఐవర్ జెనింగ్స్ ఈ డిస్క్రైబ్ Indian constitution as a federation with a strong centralizing tendency, a federal government with a strong central government, a federal state with a strong central government అని అనవచ్చు. The view of the constitutional framers is that the Indian constitution is a federal constitution. మన కాన్స్టిట్యూషనల్ ఫ్రేమర్స్ ఒక వ్యూ ఏంటంటే మన ఇండియన్ కాన్స్టిట్యూషన్ అనేది ఒక ఫెడరల్ కాన్స్టిట్యూషన్ అని. ఇన్ ద వర్డ్స్ ఆఫ్ ది డాక్టర్ అంబేద్కర్, ఐ థింక్ ఇట్ ఈస్ అగ్రీడ్ దట్ our constitution, notwithstanding the many provisions which are contained in it, whereby the center has given power to override the states, nonetheless it is a federal constitution. డాక్టర్ అంబేద్కర్ ఏం చెప్పారంటే మన కాన్స్టిట్యూషన్లో ఉన్న కొన్ని ప్రొవిజన్స్ అనేవి సెంట్రల్ గవర్నమెంట్కి మోర్ పవర్స్ ఇచ్చి అవి స్టేట్ని ఓవర్ రైడ్ చేసినా కూడా మన గవర్నమెంట్ అనేది మన కాన్స్టిట్యూషన్ అనేది ఒక ఫెడరల్ కాన్స్టిట్యూషన్ అని చెప్పడం జరిగింది. మన కాన్స్టిట్యూషన్లో కొన్ని ప్రొవిజన్స్ అనేవి స్టేట్స్ని సెంట్రల్ గవర్నమెంట్కి సబార్డినేట్గా చేసినా కూడా మన కాన్స్టిట్యూషన్ అనేది ఒక ఫెడరల్ కాన్స్టిట్యూషన్ అని చెప్పడం జరిగింది. ఇట్ మే బి కంక్లూడెడ్ దట్ ది కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా is neither purely federal nor purely unitary but a combination of both. మన ఇండియన్ కాన్స్టిట్యూషన్ని పూర్తిగా ఫెడరల్ కాన్స్టిట్యూషన్ అని లేదా పూర్తిగా యూనిటరీ కాన్స్టిట్యూషన్ అని చెప్పలేము. ఇట్ ఈస్ అ కాంబినేషన్ ఆఫ్ బోత్ ఫెడరల్ అండ్ యూనిటరీ ఫీచర్స్. ఫ్రెండ్స్, మనం ఇప్పుడు డిస్కస్ చేసిన టాపిక్ నుంచి ప్రీవియస్ ఇయర్ లాస్ట్ క్వశ్చన్ పేపర్లో క్వశ్చన్స్ ఎలా అడిగారో ఇప్పుడు చూద్దాం. విచ్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ నాట్ ఏ ఫెడరల్ ఫీచర్? మనం ఈ వీడియోలో డిస్కస్ చేసినట్టు రిటర్న్ కాన్స్టిట్యూషన్, ఈ రిటర్న్ కాన్స్టిట్యూషన్ అనేది ఫెడరల్ కాన్స్టిట్యూషన్ అనేది ఒక రిటర్న్ కాన్స్టిట్యూషన్ అని మనం ఈ వీడియోలో డిస్కస్ చేసాం. అలాగే డివిజన్ ఆఫ్ పవర్స్, ఈ ఫెడరల్ కాన్స్టిట్యూషన్లో మోస్ట్ ఇంపార్టెంట్ ఫీచర్ ఏంటంటే డివిజన్ ఆఫ్ పవర్స్ బిట్వీన్ ద సెంట్రల్ అండ్ స్టేట్ గవర్నమెంట్స్ ఈస్ ఆల్సో ఏ ఫెడరల్ ఫీచర్. అండ్ ఇండిపెండెన్స్ ఆఫ్ జ్యుడిషియరీ, మనం అథారిటీస్ ఆఫ్ కోర్ట్స్ డిస్కస్ చేసాం ఈ వీడియోలో. సో మన ఫెడరల్ కాన్స్టిట్యూషన్లో జ్యుడిషియరీ అనేది ఇండిపెండెంట్ బాడీగా ఉంటుంది. అండ్ సబార్డినేషన్ ఆఫ్ స్టేట్స్ టు ది యూనియన్, ఈ ఫీచర్ అనేది ఒక యూనిటరీ కాన్స్టిట్యూషన్లో ఉండే ఫీచర్. సో ద ఆన్సర్ ఈస్ విచ్ ఆఫ్ ది ఫాలోయింగ్ ఇస్ నాట్ ఏ ఫెడరల్ ఫీచర్ అంటే సబార్డినేషన్ ఆఫ్ స్టేట్ టు ది యూనియన్. Who among the following describe Indian constitution as a quasi-federal constitution? Answer is K.C. Ware. ఫ్రెండ్స్, ఈ టెస్ట్ సిరీస్ అనేది మీ నాలెడ్జ్ని టెస్ట్ చేసుకోవడానికి చాలా యూజ్ అవుతుంది. టెస్ట్ సిరీస్లో ఫుల్లీ సాల్వ్ ప్రీవియస్ ఇయర్స్ క్వశ్చన్ పేపర్స్ ఉంటాయి అండ్ అలాగే ఫుల్లీ సాల్వ్ మాక్ క్వశ్చన్ పేపర్స్ ఉంటాయి. అండ్ ఈ టెస్ట్ సిరీస్లో మీరు ఈ టెస్ట్ సిరీస్ తీసుకుంటే మీకు ఒక డీటెయిల్ రిపోర్ట్ కార్డ్ కూడా ఇవ్వడం జరుగుతుంది. Friends, please like, share and subscribe our channel. Thank you for watching this video.